told your friend you're not okay? And tell me what's wrong and why you never said you felt that way. And guess you're trying to stay strong and fake a smile until I look away. But I've known you too long, it hurts to watch your blue eyes fade to gray as you fade away, as you fade away. Yeah, I'm about to fade away, 'cause every time I wake up I feel like it's Monday. Something's going wrong with all the chemicals up in my brain. All of a sudden I don't look at anything the same way. Gotta build up of my thoughts sitting in an ashtray. I'm sorry that I'm so inconvenient, okay? Just let me be me and I'll stay out of your way. I can see the way you look at me, I'm such a disgrace. I never really asked to be brought into this place. You wanna love me? Well then baby have a taste. All the highs and the lows, no you'll never be the same. I don't really wanna hurt you but I can't control the pain. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? సో నేను కూడా చాలా బాగున్నానండి. ఈరోజు మన వీడియో వచ్చేసి జస్ట్ ఇప్పుడే స్టార్ట్ చేశాను. మధ్యాహ్నం అయింది, అంటే మా హస్బెండ్ వచ్చేసరికి 1:30 అట్లా అవుతుంది కాబట్టి ఇక నేను చిన్నగా 12:30 దాటాక వంట అయితే స్టార్ట్ చేస్తాను. ఈరోజు మామూలుగా ప్రతిరోజు అయితే తేజుకి స్కూల్ బాక్స్ పంపిస్తాను కాబట్టి ఉదయాన్నే వంట అయిపోతుంది. కానీ ఇవాళ చేయలేదండి. తనకి లెమన్ రైస్ అంటే పులిహోర కలిపి పంపించేశాను. ఉదయం టిఫిన్కి వచ్చేసి ఇడ్లీ చేశాను. ఇవాళ లంచ్ రెసిపీస్ నిదానంగా చేయొచ్చులే అని చెప్పి త్వరగా అయిపోతుందని అవి తయారు చేసి పంపించేశాను. ఒక 2 డేస్ నుంచి, అంటే మేము గుంటూరు వెళ్ళొచ్చిన తర్వాత తనకి ఫీవర్ రావడం వల్ల హెల్త్ బాగాలేదని చెప్పేసి నేను ఒక 2 డేస్ నుంచి సరిగ్గా వ్లాగ్ కూడా షూట్ చేయలేదు. సో హెల్త్ పాడైంది. మొన్నే ఫీవర్ వచ్చి తగ్గి మళ్ళీ వచ్చిందనమాట. సో చాలా భయపడ్డాం మళ్ళీ ఫీవర్ వచ్చేసరికి. ఈరోజు స్కూల్లో ఎలా ఉన్నాడేమో ఒకసారి కనుక్కోవాలి ఫోన్ చేసి. అందుకని చెప్పేసి తనకి కొంచెం నోటికి కమ్మగా ఉంటుంది కదా, మనం రెగ్యులర్గా చేసే కర్రీస్ పెడితే మళ్ళీ అన్నం అలా వదిలి తెచ్చేస్తాడేమో అని తనకి నో అనకుండా ఉంటారు కదా, పులిహోర ఇట్లాంటివి అయితే ఇష్టం కాబట్టి పులిహోర చేసి పంపించాను. ఇంకా ఇప్పుడు నా లంచ్ రొటీన్ అయితే స్టార్ట్ చేస్తున్నానండి. ఇందాకే జస్ట్ నాకు అమెజాన్ నుంచి పార్సిల్ వచ్చింది. సో ఇంతకుముందు ఏంటంటే పాత ఇంట్లో చిన్న చిన్న మినీ డస్ట్బిన్స్ ఉండేవి నాకు బాత్రూంలో. మనం క్లీన్ చేసినప్పుడు చెత్త అది అటు ఇటు పోకుండా నీట్గా అందులో పడేసుకోవడానికి బాగుంటుందిలే అని చెప్పి అవి అక్కడ వదిలేసేసి వచ్చాను కదా. సో ఇక్కడికి వచ్చాక మొన్న రిలయన్స్కి వెళ్ళినప్పుడు చూశాను. బట్ సరేలే అమెజాన్లో కూడా ఉంటాయి కదా అని చెప్పేసి ఆర్డర్ పెట్టాను. కానీ మరీ పెద్ద సైజు వచ్చాయన్నమాట. నాకు క్వాలిటీ కూడా అంత నచ్చలేదు ఇవి. అంటే చూడడానికి మరీ భారీగా ఉన్నాయి, ప్లస్ ఏదో పాత డెలికేట్గా అనిపిస్తుంది. అంటే గబుక్కున అంత స్టిఫ్గా ఉంటాయి అన్నట్టుగా అనిపించట్లేదు. సో వీటిని రిటర్న్ పెట్టేసేస్తాను నేను. ఒక్కొక్కటి ఇంట్లో కావాల్సిన చిన్నవి లైక్ చీపుర్లు పెట్టుకున్నాను, బాగానే ఉన్నాయి క్వాలిటీ. అలాగే విండోస్ అంటే మనం కిటికీలు క్లీన్ చేయడానికి కూడా క్లాత్తో కాకుండా చక్కగా కార్లు తుడిచేది ఉంటుంది చూడండి, అట్లాంటి బ్రష్ కూడా ఒకటి పెట్టుకున్నాను. సో వాటితో పాటుగా ఇవి కూడా పెట్టాను. వచ్చాయి కానీ అంత క్వాలిటీ అయితే అస్సలు బాగాలేదు. సో రిటర్న్ పెట్టేస్తాను. అంత పెద్దవి అవసరం లేదు కదా, టాయిలెట్లో చిన్నగా మినీగా ఉంటే బాగుంటాయి. మొన్న రిలయన్స్లో చూశాను, బుడ్డి బాగున్నాయి. సో సాయంత్రం అట్లా వెళ్తే ఒకవేళ నేను రిలయన్స్లో నుంచి కొనుక్కొని తెచ్చుకుంటానండి. ఇంకా ఇటు వచ్చినా కూడా నాకు మొన్న వెళ్ళి చూసి వచ్చాను కదా. సో మ్యాక్సిమం మనకి కొంచెం రెసిపీస్కి కొద్దిగా డిఫరెంట్ ఐటమ్స్ అవసరం అవుతాయి కదా. సో షాప్స్లో ఉంటాయో లేదో అనుకున్నాను. బట్ రిలయన్స్కి వెళ్ళాక చూస్తే మనకి అన్ని ఐటమ్స్ అవైలబుల్గా ఉన్నాయిలేండి. కొన్ని ఐటమ్స్ మనకి దొరకవు కానీ ఆల్మోస్ట్ పర్వాలేదు. అమ్మయ్య నాకు కావాల్సినవి దొరికితే వెళ్ళి అన్నిటికీ అమెజాన్ మీద ఆధారపడాల్సిన అవసరం లేదు అని అనుకుని ధైర్యం తెచ్చుకున్నాను. చూశాక కొంచెం హ్యాపీ అనిపించింది. ఇంక ఇప్పుడైతే లంచ్ టైం అయిపోతుంది కదా. సో ఈయన వచ్చేస్తారు. రైస్ పెట్టేసిన తర్వాత ఇవాళ నేను లంచ్ రెసిపీస్ ఏం చేశాను అనేది వాటి మన బ్లాగ్లో మీతో షేర్ చేస్తాను. అండ్ చాలా రోజులు ఎన్ని రోజులు వెయిట్ చేశాను వీటి కోసం. ఇవి చూస్తే తీరా ఇట్లా అయిపోయినాయి. సో వీటిని కూడా పంపించేస్తే అండి. ఇంక ఇప్పుడైతే నేను కిచెన్లోకి వెళ్ళి లంచ్ రొటీన్ ఏం ప్రిపేర్ చేస్తున్నాను అనేది వాళ్ళ రెసిపీస్ అన్నీ కూడా మీకు క్లియర్గా షేర్ చేస్తాను. అండ్ ఇంకా ఆలస్యం చేయకుండా మనం కిచెన్లోకి అయితే వెళ్ళిపోదాం. అండ్ కిచెన్లో చేయాల్సిన ఫస్ట్ రొటీన్ వచ్చేసి గిన్నెలు సర్దుకోవడం. అయితే మనకి సింక్లో కడగాల్సినవైనా ఉంటాయి, లేదంటే కడిగేసిన గిన్నెలైనా ఉంటాయి. ఈ రెండిట్లో ఏ ఒక్కటి లేకుండా అయితే ఉండదు. కౌంటర్ మనకి పెద్దగా లేదు కాబట్టి అక్కడ ఉన్న స్టాండ్ తీసేస్తే కొంచెం నాకు వంట చేసుకోవడానికి తేలిగ్గా ఉంటుందని చెప్పి ముందైతే గిన్నెలు సర్దేస్తానండి. అండ్ శ్రావణ మాసంలో కంటే ముందే మేము ఇక్కడికి రావడం వల్ల ఇల్లు కూడా కొత్తదే, అన్నీ నీట్గా దుమ్ములు దులుపుకొని వచ్చాం కాబట్టి ఇంటి పని ఏం లేదు. ఒక్క ఫ్రిడ్జ్ క్లీన్ చేస్తే బాగుంటుంది అని మనసులో ఉంది. సో బుధవారం రోజు మొత్తం ఫ్రిడ్జ్ కూడా అంతా నీట్గా క్లీన్ చేసేసానండి. ఈరోజు పాలు కొద్దిగా లేట్గా తీసుకున్నాను, అందుకనే లంచ్ ప్రిపేర్ చేసే టైంలో ఇక నేను పాలైతే కాస్తున్నాను.
కొద్దిగా పాలైతే ఫేస్ ప్యాక్ దేనికైనా టైం ఉంటే వేసుకోవచ్చు అన్నట్టుగా ఒక్క స్పూన్ పాలైతే కొంచెం పక్కన పెట్టుకుంటాను. అండ్ మీకు వీడియో బిగినింగ్‌లో చూసారు కదా! కొన్ని లంచ్ ప్లేట్ చూయించాను. ఆ రెసిపీస్ అన్నీ కూడా మీకు క్లియర్‌గా చెప్తాను ఇవాల్టి వీడియోలో. సో, ఒక సింగిల్ డే మెనూ లాగా సింపుల్‌గా బావుంటది. ఒక కూర, ఒక పచ్చడి, కొద్దిగా రసం. అందుకని చెప్పేసి ఈరోజు సరే అని షూట్ చేశాను. దొండకాయ పచ్చడి చేస్తున్నానండి. పచ్చడిలో ముందైతే ఇది మసాలా దొండకాయ చేద్దామనుకున్నాను. సరే చట్నీ ఏం లేదు కదా! అంటే ఆల్రెడీ అమ్మ ఇచ్చిన ఆవకాయ ఉంది గానీ ప్రతిరోజు అదే తినాలంటే బోర్‌గా ఉంటుంది కదా! సో, దీన్ని నేను మసాలా దొండకాయ నుంచి దొండకాయ పచ్చడిలోకి మార్చేశాను. అందుకే కొన్నే ఉంచాను. మొన్న ఒకరోజు ఫ్రై చేశాను. కొద్దిగా ఇట్లా రెసిపీ చేద్దామని కొన్ని తీసి పక్కన పెట్టాను కడిగినవి. కానీ ఇక అవి ఇవాళ పాపం పచ్చడిలాగా అయిపోయినాయి అనమాట. ఒక 3 లేదా 4 పచ్చిమిరపకాయలు వేసుకుంటే సరిపోతుంది. కొద్దిగా ఆయిల్ వేసేసి నాన్ స్టిక్ ప్యాన్‌లో మగ్గించుకుంటున్నానండి. ఇందులోనే చింతపండు కూడా వేసేసాను. అడుగున కనిపిస్తుంది కదా! సో, అవి కాసేపు మనం మూత పెట్టేసి మగ్గిచ్చేసుకున్నాక పక్కన పెట్టేసేసుకొని, ఇప్పుడు నేను కూరకి కావాల్సినవి కూడా వంకాయలు కట్ చేసుకున్నాను. టమాటా అవన్నీ కూడా కట్ చేసుకొని రెడీ చేసుకోవడానికి కడిగేసి పెట్టాను. ముందైతే రసం పెట్టేసామనుకోండి పొయ్యి మీద మరుగుతూ ఉంటుంది కదా! సో, దానికి కావాల్సిన ప్రిపరేషన్‌కి కావాల్సిన ఉల్లిపాయలు కూడా కట్ చేసి పక్కన పెట్టి, చింతపండు ఈ లోపల నానపెట్టే ఉంచానండి ఈ పనులన్నీ స్టార్ట్ అయ్యే ముందే. సో, ఒకవేళ ఎప్పుడన్నా మీరు చింతపండు ఇలాగ నానపెట్టడం మర్చిపోతే కొంచెం ఒక పావు గ్లాస్ నీళ్లు పోసేసి స్టవ్ మీద ఒక 2 నిమిషాలు ఉంచారనుకో, కాస్త ఆ నీళ్ళు అలా మరుగుపడుతున్నాయి అన్నప్పుడు ఆపేసేసి మనం ఈ లోపల ఉల్లిపాయ, టమాటా, కావాల్సిన కూరగాయలు ఇవన్నీ సర్దేసుకునే లోపల మనకు చింతపండు అనేది నానిపోతుంది. సో, ఓవెన్ ఉంటే నేను అదే పని చేసేదాన్ని. కాకపోతే అది ఇప్పుడు పక్కకు పెట్టాను. సో, అది కొంచెం ఇబ్బందిగా ఉందని నేను స్టవ్ మీద నీళ్లు వేడి చేసి పెట్టేశాను. చక్కగా చింతపండు అనేది నానిపోతుంది. మనకి ఇన్‌స్టంట్‌గా గుజ్జుగా తీసేసుకోవచ్చు. ఒక్కొక్కసారి మర్చిపోతూ ఉంటాం కదా పనిలో పడి. సో, అలాంటప్పుడు మనకి ఈ చిట్కాస్ అయితే హెల్ప్ అవుతాయి. ఇంక నేను చింతపండు రసం తీసాక దాంట్లో కొన్ని ఉల్లిపాయలు, అలాగే టమాటా వేసేసి ఒక పచ్చిమిర్చి వేశాను. కొంచెం కరివేపాకు కూడా వేశాను. వేసి రసం ఎంతైతే పెడుతున్నానో చూసుకొని ఇవన్నీ వేసాక ఒకసారి బాగా కలిపేసామనుకోండి కొంచెం జ్యూసీగా అవుతదనమాట రసం మరి నీళ్ళు నీళ్ళుగా లేకుండా. సో, తర్వాత దాంట్లో మనం రసం ఎంతైతే పెడుతున్నామో చూసి క్వాంటిటీకి సరిపడినంత ఉప్పు, కారం, పసుపు వేసి కొంచెం మిరియాల పొడి వేశాను నేను. మిరియాలు వేసాననుకోండి రసంలో తినేటప్పుడు నోట్లో తగిలితే మా వాడు అరిచేస్తాడు. అందుకని చెప్పేసి ఆల్రెడీ పెప్పర్ క్రషర్ ఉంది కదా! సో, దాంతోటి ఇట్లా ఇట్లా అంటే మనకు కొంచెం పొడిలాగా వచ్చేస్తుంది. సో, ఆ పొడి వేసేసి ఓ పక్కన పెట్టేశాను. ఇది వెనక పెట్టాల్సింది. ఇంక నేను సరే మరుగుతున్నాయి కదా! మళ్ళీ స్టవ్ కదించడం ఎందుకని చెప్పి వెనకాల స్టవ్ మీదే మళ్ళీ బాండీ పెట్టేసి తాలింపు వేసి ఉల్లిపాయలు, పచ్చిమిరపకాయలు వేసి వేగిన తర్వాత నేను టమాటా ముక్కలు ముందేస్తానండి. కాసేపు మూత పెట్టి మగ్గిన తర్వాత ఈ లోపల వంకాయలు కట్ చేసేసి నీళ్ళల్లో ఉంచుకున్నాను. సో, అవి కూడా వేసేసాను. వంకాయ కూర కొంచెమే చేసినప్పుడు పెద్దగా అంటే ఎక్కువ క్వాంటిటీ కాదు కాబట్టి అంత శ్రద్ధ అయితే ఏం పెట్టను. ఫటాఫట్ ఈజీగా అయిపోయేలాగా అన్నీ వేసేసిన తర్వాత కూరగాయ ముక్కల్ని చూసుకొని ఉప్పు, కారం, పసుపు ఈ 3 వేసి కలిపేస్తాను. కొంచెం ధనియాల పొడి, వెల్లుల్లి దంచేసి పక్కన పెట్టుకుంటాను. కొద్దిగా ఫ్లేవర్ కావాలి అనుకుంటే లాస్ట్‌లో వేయడానికి. సో, అవన్నీ వేసేసి ఒక్క పావు గ్లాస్ వాటర్ పోసేసి మూత పెట్టేసామనుకోండి, మనం మిగతా పనులు చేసుకునే లోపల చక్కగా వంకాయ కూర అనేది దగ్గరగా మగ్గేసి రెడీగా అయిపోతుంది. ఇంక ఈ లోపల నేను దొండకాయ పచ్చడి చేసేద్దామని దొండకాయ ముక్కలన్నీ కూడా వేయించినవి, మగ్గించుకున్నవి మిక్సీలో వేసేసి దాంట్లో కొంచెం ఒక పావు టీ స్పూన్ జీలకర్ర, అలాగే ఒక 2, 3 వెల్లుల్లి రెబ్బలు, మనము మగ్గించుకున్నటువంటి దొండకాయ ముక్కలు, ఆ ముక్కల్ని చూసుకొని సరిపడినంత ఉప్పు వేసేసి గ్రైండ్ చేసేసుకుంటే అది తాలింపు పెట్టుకోకపోయినా తినేసేయచ్చండి. కొంచెం టేస్ట్ తడకా ఉంటే బాగుంటుందని అనుకుంటే ఒక్క స్పూన్ ఆయిల్ వేసుకొని కొద్దిగా ఆవాలు, జీలకర్ర, కొంచెం మెంతులు కూడా వేసుకోండి. ఫ్లేవర్ బాగుంటుంది. వద్దు నోటికి పంటికి తగలొద్దు అనుకుంటే కొంచెం మెంతిపిండి వేసుకోండి. అంటే అది మన పోపుకి మంచి ఎన్హాన్స్ చేస్తుంది. ఫ్లేవర్ అనేది చాలా బాగా పెంచుతుంది. సో, అవి వేశాక ఒక ఎండుమిరపకాయ, చివర్లో కరివేపాకు వేసేసి కలిపేసేయండి. ఈ తాలింపు నేను రసం కోసం పెట్టాను. ఎందుకంటే సేమ్ అన్ని గిన్నెలు ఎక్కువ చేసుకోకుండా సింపుల్గా అయిపోవాలంటే ఇప్పుడు రసానికి తాలింపు పెట్టాలి, అలాగే మనం చేసుకున్న పచ్చడికి తాలింపు పెట్టాలి. కాబట్టి నేను ముందు పెట్టేసేసి రసంకి ఫస్ట్ తాలింపు అనేది అందులో వేసేసాను. మనం ఎప్పుడైనా రసం పెట్టుకున్నప్పుడు చింతపండుతో చేస్తాం కదండీ! కొంచెం బెల్లం వేసుకుంటే మనకు ఆ పులుపు అనేది విరిగి ఇబ్బంది అనేది లేకుండా ఉంటుందనమాట. నేను బెల్లం అనేది చాలా గట్టిగా రాయిలాగా ఉంది నేను తీసుకున్నది. సో, అందుకని చెప్పేసి ఒక స్పూను పంచదార అయితే వేశాను. వేసేసి ఇట్లా కలుపుకున్నారంటే తింటుంటే కమ్మగా చాలా చాలా బాగుంటుంది. చాలా టైప్స్ ఆఫ్ వెరైటీస్ చేసుకోవచ్చు. ఒక్కొక్కళ్ళు ఒక్కొక్క టైప్ ఆఫ్ రసం చేస్తూ ఉంటారు కదా! సో, ఇదైతే కొంచెం ఎక్కువ రెసిపీస్ ఉన్నప్పుడు త్వరగా మనకి ఎక్కువ ఇబ్బంది లేకుండా ఈజీగా అయిపోయేదనమాట.
సో అది చేసేసి అందులో ఉన్న తాలింపు రసంలోకి వేసి కలిపి పక్కన పెట్టేశాను. మనకు ఆల్రెడీ చట్నీ అయిపోయింది, రసం అయిపోయింది, స్టవ్ మీద కూర పెట్టేసాము. అది కూడా మగ్గుతా కొంచెం నీళ్లు పోసేసాం కాబట్టి కాసేపటికి నాన్ స్టిక్లో పెట్టాం కదండి, అంత మాడదు. సిమ్లో పెట్టుకున్నామంటే ఈ పనులు చేసుకుంటే అది కూడా మధ్య మధ్యలో తీసి కలుపుకుంటూ ఉంటే సరిపోతుంది. ఇంకా ఇప్పుడు వేసినటువంటి ఈ తాలింపులు నేను దొండకాయ పచ్చడి ఏదైతే ఉందో అది ఇందులో వేసేసి వేడి మీద ఒకసారి కలిపేసేస్తే మనకి ఆల్రెడీ ప్యాన్కున్న హీట్ కూడా వేస్ట్ అవ్వదనమాట. సో ఫైనల్గా అన్నీ రెడీ చేసేసాను. డైనింగ్ టేబుల్ మీద తీసుకొచ్చి పెట్టేశాను చూడండి. నెయ్యి కూడా పెట్టుకున్నాను, ఎందుకంటే చట్నీ ఉంది కదా కొంచెం టేస్ట్ చేద్దామని చెప్పేసి. ఇంకా బాబుకు వండంగా మధ్యాహ్నం సపరేట్గా వండుతాను మళ్ళీ రైస్ వేరే బౌల్లో. సో మొత్తానికి రెసిపీస్ అన్నీ ఇలాగా నేను ప్లేటింగ్ అయితే చేసుకున్నాను. కొంచెం రసము, ఆల్రెడీ ఎగ్ బాయిలర్లో ఎగ్స్ కూడా పెట్టేసుకున్నాను. మీరు శ్రావణ మాసం అనొచ్చు, కాకపోతే కొంచెం ఈ మధ్య కాస్త ఇంట్లో పని ఎక్కువ చేయడం వల్ల నీరసంగా ఉంటుంది. సో హెల్త్ కూడా ఇంపార్టెంటే కదా. నాన్ వెజ్ అయితే ఏమి వండనండి, ఓన్లీ ఎగ్ ఒకటి ప్రిఫర్ చేస్తున్నాను. సో ఆ విధంగా లంచ్ చేసేసాక ఒక మంచి పవర్ నాప్ చిన్నగా ఒక 20 నిమిషాలు ఒక అరగంట పడుకొని లేచాక గిన్నెలన్నీ కూడా ఎంతెంత తినంగా మిగిలిన్నాయో అవన్నీ కూడా ఇలా చిన్న వాటిలో సర్దేసుకుంటాను. సో దట్ మనకి గిన్నెలన్నీ వచ్చేస్తాయి కదండి వండినవి, అవి కడిగేసేస్తే మళ్ళీ ఏదైనా కుకింగ్ చేసుకోవడానికి అవసరమైతే ఉపయోగించుకోవచ్చు అని చెప్పి ముందైతే అవి అవసరమైనా అవ్వకపోయినా ముందు నాకు వండిని తినేసాక మిగిలిన కూరలన్నిటిని కూడా ఇలా తీసేసుకుంటాను అనమాట. సో దట్ మనకి కొన్ని గిన్నెలే నీట్గా కనిపిస్తాయి డైనింగ్ టేబుల్ మీద, ఎక్కువ గజిబిజి లేకుండా. పెరుగు ఒకటి ఫ్రిడ్జ్లో పెట్టి సాయంత్రం ఒక్కొక్కసారి మర్చిపోతాను, బట్ మ్యాక్సిమం గుర్తుపెట్టుకొని భోజనం చేసే టైం ముందు తీసేసి ఫ్రిడ్జ్లోంచి బయట పెడతా. అంటే ఇక్కడ మా వాతావరణం కొంచెం హ్యూమిడిటీగా ఉంటుంది కాబట్టి కాస్త స్మెల్ వస్తుందండి ఒక్కొక్కసారి పెరుగు, అందుకని చెప్పేసి ముందు జాగ్రత్తగా మధ్యాహ్నం తిన్నాక ఫ్రిడ్జ్లో పెడుతుంటాను. సో ఇంకైతే కిచెన్ అంతా అయిపోయింది, ఇప్పుడుంది అసలైన పని అనమాట. అందుకని కొంచెం రెస్ట్ కూడా తీసుకున్నాను. కిచెన్ అంతా తుడిచేసాను, కొంచెం కింద గజిబిజి ఉంటే కూడా ఊడ్చేసి అయిపోయింది. కొంచెం పాలు ఉన్నాయి తేజు కాయడానికి పక్కన పెట్టేసేసి ఇంకా నా పని ఉన్నదల్లా గిన్నెలు కడగాలన్నమాట. సో అవి కూడా కడిగేసేస్తే ఇంకా ఆల్మోస్ట్ సాయంత్రానికి నాకు ఎక్కువ పనే ఉండదండి. సో ఇట్లా సింపుల్గా లంచ్ టైంలోనే కొంచెం మ్యాక్సిమం రెసిపీస్ అన్నీ చేసేసుకుంటే కావాల్సినవి సాయంత్రానికి కూడా. సాయంత్రం పూట రొట్టె తినేవాళ్ళైతే రొట్టె, చపాతీ వాళ్ళైతే చపాతో, రైస్ వాళ్ళైతే రైస్ చేసుకుంటే మన పని ఈజీగా ఉంటుంది. ఇంకా ఈవినింగ్ అయిన తర్వాత ఏం చేశానంటే కాసేపు పడుకొని లేచాక బాబుకి స్నాక్స్ పంపించాలి. నేను ఉదయం పంపించే స్నాక్స్ తను డే టైం వాళ్ళ లంచ్కి బ్రేక్ ముందు ఉన్న బ్రేక్ ఉంటుంది చూడండి, దానికోసం పంపిస్తాను. ఇంకా సాయంత్రం వాళ్ళకి ఒక 4:30 ఆ టైంలో మళ్ళీ ఒక స్నాక్స్ బ్రేక్ ఉంటుంది. అంటే స్టడీ అవర్కి ఉంటున్నాడు. సో స్టడీ అవర్కి 6:30కి ఇంటికి వస్తాడు కాబట్టి ఈ లోపల ఆకలి వేయకుండా తనకి ఏదో ఒకటి చేసి ఇట్లా హెల్తీగా పంపిస్తాను నేను. ఏదో సింపుల్గా ఫ్రూట్స్ అవి ఇచ్చామనుకోండి ఆనవు, మంచి ఆకలిగా ఉంటారు కదా. సో ఏదైనా కాస్త వండింది పెడితే వాళ్ళకి కడుపు నిండుగా ఉంటుంది, ఇంటికి వచ్చేవరకు నీరసం రాకుండా ఉంటుంది. కాబట్టి నేను ఉదయాన్నే కాబూలి శనగలు, ఈ తెల్ల శనగలు నానపెట్టేసి ఉంచాను. వాటిని ఒక 4-5 గంటలు నానతాయి కాబట్టి ప్రెషర్ కుక్కర్లో 5-6 విజిల్స్ రానిచ్చాను. కొంచెం పసుపు, కొద్దిగా ఉప్పు వేసి, మరి ఉప్పు లేకుండా అయితే సప్పగా అనిపిస్తాయి కాబట్టి కొంచెం ఒక 1/4 టీ స్పూన్ ఉప్పు కూడా వేసి కుక్కర్లో ఉడికించిన తర్వాత తాలింపు ఎలా వేసుకుంటామో అలాగే అందులో కొంచెం ఆవాలు, జీలకర్ర వేసేసి కొద్దిగా ఒక హాఫ్ ఆనియన్ కట్ చేశానండి, సగం ఉల్లిపాయ కట్ చేసిన తర్వాత ఆ ఉల్లిపాయ ముక్కలు మరీ మగ్గాల్సిన అవసరం లేదు, కొంచెం సాఫ్ట్ అయితే చాలు. అంటే కాస్త కరకరలాడుతూ తగలాలి కదా తినేటప్పుడు. అలా అయిన తర్వాత మనం ఈ శనగలను అందులో వేసేసి ఒక మిక్స్ చేసేసి కొద్దిగా ఒక శనగ నోట్లో వేసి చూడండి, ఉప్పు సరిపోయింది అనుకుంటే వేయొద్దు, కాదు కాస్త చప్పగా అనిపిస్తుందంటే కొంచెం ఉప్పు వేసుకొని పైన కారం వేసి చివరిలో చాట్ మసాలా ఉంటే కొద్దిగా చాట్ మసాలా కూడా వేసామనుకోండి చాలా టేస్టీ బాగుంటుంది. సో ఇంక ఇట్లా ప్రిపేర్ చేసేసి తనకి స్నాక్స్ అయితే పంపించేసాను. అది ఫ్రెండ్స్, మొత్తానికి తేజుకి స్నాక్స్ కూడా ప్రిపేర్ చేసేసాను, అయిపోయింది. తనకి ప్యాక్ చేసి పంపించేశాను. ఇంకా కొద్దిగా నేను కూడా కొంచెం పాలు వేడి చేసుకుంటాను, జస్ట్ అట్లాగా ఒక కప్పు బూస్ట్ తాగితే ఇగోండి. ఇప్పుడు ఇవన్నీ క్లీన్ చేయడానికి కావాల్సినంత ఎనర్జీ కావాలి. సో తన కోసం కావాల్సినవన్నీ కూడా ప్రిపేర్ చేసి పంపించేశాను కదా. ఇంకా ఇల్లు కొంచెం క్లీన్ చేసేసుకొని ఆ గిన్నెలను ఒక్కటి క్లీన్ చేసేసానంటే ఇంకా ఇవాళ డేకి అయితే నాకు అడిషనల్ వర్క్ అయితే ఏముండదు. ఎందుకంటే ఇక డిన్నర్ టైంకి కాస్త రైస్ వండేసానంటే ఇగో మనం చేసుకున్న చట్నీ, కర్రీ, రసం అన్నీ కూడా ఉన్నాయన్నమాట, చిన్న గిన్నెలో తీసి పెట్టాను. సో వాటితోటి కాస్త అన్నం వండేసుకున్నామంటే ఇంకా నాకు డిన్నర్ టైంలో పని అయితే ఏముండదండి. ఇంకా తేజు వచ్చాక ఏం చదువుతున్నాడు ఏంటంటే పట్టించుకోవడం, ఇంకా సింపుల్గా నా అదర్ వర్క్స్ ఏమైనా ఉంటే చూసుకోవడం సరిపోతుంది ఇంటి పనులు. ఇవాళకైతే ఫుల్ ప్యాక్డ్, టైర్డ్ కూడా అయిపోయాను. ఇంకా బోల్డ్ అంత వర్క్ కూడా ఉంది, ఇవన్నీ నేను చేసుకుంటాను. సో అంతేనండి ఇవాళ సింపుల్ బ్లాగ్.
ఒక కప్పు కాఫీ తాగేసి కాఫీ ఆర్ మిల్క్ బూస్ట్ ఏదో ఒకటి తాగేసి ఇంక ఈ పనులు చేసేసి నా డేనైతే ఇంకా ఎండ్ చేయడానికి ఏముండదు. కాసేపు అయితే మళ్ళీ మా బాబు వచ్చేస్తాడు, టైం అవుతుంది. ఈ లోపల ఈ పనులు చేసేసుకుంటే నేను కొంచెం వాడిని ఫాలోఅప్ చేసుకోవడానికి నాకు సమయం ఉంటుంది అంతే. సో సాయంత్రం అయింది కదా, చూసారా ఇటు ఎండ ఎట్లా వస్తుందో. ఈవెన్ కెమెరా కూడా క్యాప్చర్ అట్లా ఫుల్ బ్రైట్గా ఉంది. సో చాలా బాగుంటుంది. కాసేపు ఇక్కడ కూర్చున్నాను అనుకోండి, హాయిగా కావాల్సినంత సన్లైట్ వస్తుంది, ఈవినింగ్ సన్లైట్. సో ఇదొక ప్లస్ పాయింట్ ఈ ఇంట్లో ఉన్నందుకు. ఇంట్లోంచి కాలు బయట పెట్టకుండా మనకి హాయిగా ఎండ వస్తుంది అనమాట, చూసారా. సో కాసేపు ఇక్కడ ఏదైనా తాగేసి ఏమైనా స్నాక్స్ లాంటివి తిని ఒక్క గంట కూర్చున్నా చాలు మనకి బాడీకి ఆ డే కావాల్సిన విటమిన్ డి అయితే వస్తుంది. సో ఇది ఒక మంచి ఆప్షన్ నాకు. ఇంతకు ముందు కూడా ఉండేది, కాకపోతే డైనింగ్ ఏరియాలో నేను కూర్చోను కాబట్టి నాకు కుదిరేది కాదు. ఇదైతే బెడ్ కదా, చక్కగా ఇక్కడ పని చేసుకోవచ్చు, అట్ ద సేమ్ టైం మనకి నేచర్లో కావాల్సిన సన్లైట్ని కూడా రిసీవ్ చేసుకోవచ్చు. సో అంతేనండి, ఎక్కువ మాట్లాడేసినట్టున్నాను ఈరోజు. ఇంతటితో ఈ బ్లాగ్ అయితే ఎండ్ చేసేస్తున్నాను. హోప్ మీకు నచ్చిందని అనుకుంటున్నా. వీడియో నచ్చితే లైక్ చేయడం మర్చిపోకండి, షేర్ చేయండి. అండ్ నేను వీడియో ఎప్పుడు అప్లోడ్ చేసినా కూడా ఇన్స్టాగ్రామ్లో కూడా పోస్ట్ చేస్తుంటాను కాబట్టి ఇన్స్టాలో కూడా ఫాలో చేయండి. లింక్స్ డిస్క్రిప్షన్లో ఉంటాయి. స్మార్ట్ తెలుగు హౌస్ వైఫ్ని ఇన్స్టాగ్రామ్లో కూడా ఫాలో చేయండి. ఓకేనా ఫ్రెండ్స్, రేపటి వీడియోలో మళ్ళీ కలుద్దాం. బాయ్. థ్యాంక్స్ ఫర్ వాచింగ్.